LA vibe 열정이 모여 만든 skyline 심장 리듬 타는 순간 지금이 바로 그 vibe 저기 Continuing our work advocating for marginalized communities and 경기 시작하기 한 18분 남았네요. 야, 보이시죠? 지금 경기장은 거의 만석이고 소니 모습 저기 모이는 분이 다음에 홈경기 제가 저기 예약을 했어요. 티켓을 다음번에 저기 분위기도 한번 전해드릴게요. 샌디에고 FC가 치는 강팀이거든요. 지금 서부 컨퍼런스 1위예요. 강력한 우승 후보이기도 하고 지금 우승을 노리고 있거든요. 손흥민 선수 보이죠? 제발! 네, 몸은 가벼워 보여 아주. LAFC가 원래는 4-3-3 포메이션이었는데 4-4-2로 바뀌었거든요. 재미를 보고 있었는데 지금 샌디에고한테 좀 밀리고 있어요.
보안관한테는 이제 빈 공간을 침투하게끔. The fourth official once again for the committee moved on by 98 minutes of stoppage time to be added in the first half. Your attention please, the substitution for 자, 이제 정말 아까웠어요, 이번에.